హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ సంధ్య కిచెన్ అండ్ టిప్స్. ఈరోజు వెయిట్ లాస్ డ్రింక్ చూపించబోతున్నాను. అది జీలకర్ర ప్లస్ లెమన్తో. ప్రాసెస్ ఎలా చేయాలో చూడండి. ఫస్ట్ ఒక బౌల్ పెట్టుకొని ఒక 300 ml వాటర్ యాడ్ చేసుకోవాలి. ఇప్పుడు ఇందులో 2 టేబుల్ స్పూన్స్ జీలకర్ర వేసుకోవాలి. జీలకర్ర మనకు మెటబాలిజం రేట్ని పెంచుతుంది, ఫ్యాట్ అనేది తగ్గిస్తుంది, ఇంకా ఏదైనా డైజెషన్ ప్రాబ్లం ఉన్నా తగ్గిస్తుంది, బాగా ఇంప్రూవ్ చేస్తుంది డైజెషన్ అనేది. ఇలా బాయిల్ అవ్వాలి ఒక 10 minutes. 10 minutes బాయిల్ అయిన తర్వాత మనం టర్న్ ఆఫ్ చేసుకోవాలి ఫ్లేమ్ని. ఇప్పుడు దీన్ని అంతా వడగట్టుకోవాలి. ఇది మార్నింగ్ లేవగానే పరగడుపును తీసుకుంటే చాలా మంచిది. ఇప్పుడు ఇందులో హాఫ్ లెమన్ తీసుకోవాలి. లెమన్ కూడా వెయిట్ లాస్కి చాలా హెల్ప్ అవుతుంది. అంతే, మనకు వెయిట్ లాస్ డ్రింక్ అనేది రెడీ అయిపోయింది. ఇది డైలీ 2 times తీసుకోవచ్చు. ఇది వాడి చూడండి, ఒక 10 days బాగా బెనిఫిట్స్ ఉంటుంది. ఇప్పటి వరకు నా ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నట్లయితే సబ్స్క్రైబ్ చేసుకుని బెల్ ఐకాన్ని క్లిక్ చేయండి.